ওম নমঃ ভগবতে বাসুদেবায়। জয় সূর্য নারায়ণের জয়। ভক্তগণ, আপনি কি চান জীবনে সুস্বাস্থ্য, দীর্ঘায়ু আর অপার ধন সম্পদের অধিকারী হতে? শরীর, মন আর ভাগ্য এই তিনের উন্নতির জন্য প্রাচীন ঋষিরা আমাদের এক অতি শক্তিশালী সূর্য মন্ত্র জপের কথা বলেছেন। যে মন্ত্র প্রতিদিন সকালে মাত্র 11 বার জপ করলে বা শ্রবণ করলে দূর হয় সকল বাধা, খুলে যায় সৌভাগ্যের দ্বার। শরীর হয় প্রাণবন্ত, মন হয় শান্ত, আর জীবন হয় সমৃদ্ধ। ভক্তগণ, সূর্য মন্ত্র হল সূর্য দেবতার প্রতি প্রার্থনা করা। সূর্য জীবনের শক্তির উৎস। তিনি আমাদের দেন আলো, শক্তি এবং স্বাস্থ্য। এই মন্ত্র প্রতিদিন শ্রবণ করলে সকল কষ্ট দূর হয়, মানসিক চাপ হ্রাস পায় আর আকর্ষিত হয় ধন, সুযোগ এবং সমৃদ্ধি। তাই ভক্তগণ, আপনার জীবন থেকে সমস্ত সমস্যা, আর্থিক সংকট, এমনকি রোগ, শত্রু ভয় দূর করতে প্রতিদিন এই মন্ত্র অবশ্যই জপ করুন। জপ করতে না পারলে ফোনে চালিয়ে শুদ্ধ মনে শ্রবণ করুন। দেখবেন কিছুদিনের মধ্যে সূর্যদেবের কৃপায় আপনার জীবন আলোকিত হয়ে উঠেছে। আপনার জীবন হবে সমৃদ্ধ, সংসারে আসবে অপার শান্তি এবং ধন সম্পদে পূর্ণ হবে আপনার ভাণ্ডার। ভক্তগণ, আর দেরি না করে আসুন সূর্যদেবের প্রতি ভক্তি রেখে আজকের এই মন্ত্রটি শ্রবণ করি। ওম রাম হ্রিম রোম সঃ সূর্যায় নমঃ। ওম রাম হ্রিম রোম স্বঃ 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 সূর্যায়
सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं स्वः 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 सूर्याय नमः। ॐ ह्रां ह्रीं
सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं स्वः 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 सूर्याय नमः। ॐ ह्रां
सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं स्वः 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 सूर्याय नमः। ॐ ह्रां
सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं स्वः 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 सूर्याय नमः। ॐ ह्रां